हेलो वेलकम टू द एडिटेड क्लास हाय अपने मानो वीडियो सेशन लो टेंथ क्लास को रिंची टू यूनिट्स अन्य चावनी आ तलवा ता थर्ड यूनिट ले जलेंगे आ ता ग्राउंड पार्ट लो इनको आ ग्राउंड पार्ट होंगे दानों को चोरी क्या होना है इंटे एडिटेड क्लास में जिसे पेरो अंदर मान के फाइनल फ्रैगमेंट इंटे तेल्स को आवे आउ उद्देश्य तो इंत मुझे फैनल टू नॉन फाइनल वर्क चपा इंका क्लारिटी इवाल उद्देश्य तो माला स्टार्ट वीडियो इधे इंटर फाइनल वर्क फाइनल वर्क चपाँ टेन्त क्लास फिफ्त क्लास फिफ्त क्लास फाइनल वर्क आ क्लास इच्छी ना एक्टे सेंटेंस वर्ग उ फाइनल ना फाइनल दट द क्लास अन्ट आज అడు నాన్ ఫైనైట్ క్లాజ్ ని ఫైండ్ అవుట్ చేయమన్నారు అంటే వెర్బల్ పార్ట్ ని ఫైండ్ అవుట్ చేయమన్నారన్నమాట అది కావాలంటే వీటిలో కొంచెం పూర్తిగా అవగాహన ఉండాలి దీని మీద ఉన్నప్పుడే మనం అది చేయగలం ఆ ఉద్దేశం వల్ల మీకు ఇక్కడ మీకు వెబ్స్ అంటే ఫైనైట్ వెబ్స్ నాన్ ఫైనైట్ వెబ్స్ అని మీకు అందిస్తామని జరుగుతుంది ఇది ఒకసారి చూడండి ఇక్కడ చూసినట్లయితే ఫైనైట్ వెబ్స్ నాన్ ఫైనైట్ వెబ్స్ అంటే వెబ్స్ అనేది ట్రాన్సిటివ్ ఇంట్రాన్సిటివ్ अलग डिफरेंट डिविजन उठाई कद वन आफ द पार्ट आफ द डिविजन वेब्स फाइनाइट वेब्स नॉन फाइनाइट वेब्स इधी जनरल सिक्स्थ सेवंथ प्रॉब्लम उड़ा यानी एट नाइन्थ टेन्थ नीचे मन की कोई ग्रामर पार्ट अड़ता कल उद्देश्य अवसर मन को उद्देश्य स्टार्ट फाइनाइट वेब्स नॉन फाइनाइट वेब्स इकड़ चेंजेस अकॉर्डिंग टू टेंस नॉन फाइनाइट फाइनाइट वर्ब्स चेंजेस अकॉर्डिंग टू टेंस नंबर अंड पर्संस टेंस प्रकार नंबर प्रकार पर्सन प्रकार वर्ब चेंज होती है यह विधान तरह नॉन फाइनाइट वर्ब्स इक मन को थ्री टाइप्स डिवाइड इक मन के इन्फिनिटिव जेरंड पार्टिसिपेंट अंड माला इन्फिनिटिव अने टू प्लस वर्ब उ तरह तो बेर इन्फिनिटिव उठे दीनों टू उड़ो अभी बेर इन्फिनिटिव अभी चुपता आ तर जनरल फॉर्म वर्ब प्लस इंग फॉर्म अंत वर्ब इंग दें ऐडी वर्ब वन की अंत बेस वर्ब के ऐडना इधर अंत बेस वर्ब के ऐड इक्कल को स्टूडेंट्स कंफ्यूजन उठाई कांपटेट अर्थ मन के वर्ड हार्ड इवाले दीन इतार जनरल पार्टिसिपेट फाइंड इतार डेफिनेट टेट एग्जाम वन बिट ग्यारंटी उनी एग्जाम बेसिक एग्जाम जगे एग्जाम इंद्रेन सर वेब्स मेद वन बिट उ कम अच्छे दीन मेद मन की क्लियर ऐडिया रावाले तरह इध सबजेक्ट नौन का पनचे जरंड अने सबजेक्ट नौन का दीने मन वर्बल नौन अना अंत इध सबजेक्ट उड़ो आबजेक्ट उड़ वाक्य अदे विधा इकड़ वेल प्लस अडजेक्टिव उ इध सब्जेक्ट प्लस आबजेक्ट सब्जेक्ट पार्ट उड़ो आबजेक्ट पार्ट उन्माट सो दट इज का वर्बल एडजेक्टिव इध मेन डिफरेंस इट इज ए वर्बल नाउन जरंड पार्टिसिपेट की वर्बल एडजेक्टिव अभी बेसिक आइडिया अन्ट अभी तरवा मन क्लियर अभी चाप्टर अभी विधा उठा चूदा ओके इकड़ मन फाइनाइट वर्ब्स चूदा फाइनाइट वर्ब अने टेंशन बटी का लेगा नंबर बट पर्सन बट चेंज इक एग्जांपल वाक्य चूस ड्राइव ए कार तरवा ही ड्राइव्स ए कार दे ड्रो कार्स तरवा शी हैज ड्रिवन She has driven a car. He will drive a car. इकड़ मन गवर्नमेंट चूँ ड्राइव इकड़े ड्राइवर्स ड्रोवन हैज ड्राइवन अलगे विल ड्राइवन चूँ मन की चेंजेस अकॉर्डिंग टू टेंस टेंस चेंज कदा इकड़ना टेन्स अलग नंबर नंबर सिंगल पोरल इक मन की स्टो इक मन की पोरल पोरल पास्ट ड्रो कार्स अदे विधा इक वी ड्राइव कार्स इला मन के टेन्स बटी
ఆ తర్వాత నంబర్ బట్టి అలాగా పర్సన్స్ ఆ పర్సన్స్ అంటే ఏంటి ఐ వి యూ అని చెప్పినాం కదా అంటే ఫస్ట్ పర్సన్ సెకండ్ పర్సన్ థర్డ్ పర్సన్ అది అలా ఉంచండి మనకు సబ్జెక్ట్లు ఉన్నాయి కదండి ఐ వి యూ దే హీ షీ ఇట్ అని చెప్పాను కదా దాన్ని బట్టి కూడా చేంజ్ అయింది కదా ఇక్కడ ఇక్కడ మన ఏ వచ్చినప్పుడు ఎస్ ఫామ్ వచ్చింది కదా అలాగే షీ వచ్చినప్పుడు మనకి హ్యావ్ వచ్చింది కదా హ్యావ్ రాలేదు కదా హ్యావ్ వచ్చింది కదా ఆ విధంగా చేంజెస్ అన్నమాట అంటే ఇక్కడ క్యాన్సల్ బట్టి కానీ నెంబర్ బట్టి కానీ పర్సన్ బట్టి కానీ మాన్యట్లయితే ఆ యొక్క వెర్బ్ని ఏమంటాం మనం ఫైనైట్ వెర్బ్ అంటాం ఆ యొక్క వెర్బ్ను ఫైనైట్ వెర్బ్ అంటాం అనమాట అది తేడా కానీ ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ అనమాట ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ కానీ చెప్పుకుంటాం అనమాట ఏమన్నా చేంజ్ అయినాయి కదండి అది ఆ విధంగా ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ ఇప్పుడు మనం కంప్యూటర్ నాన్ ఫైనైట్ వెర్బ్స్ నాన్ ఫైనైట్ వెర్బ్స్లో ఫస్ట్ వన్ ఇన్ఫినిట్ చూద్దామండి ఆ ఇన్ఫినిట్ అనేది ఎలా ఉందంటే మనం ఇన్ఫినిట్ చూసినట్లయితే జనరల్గా ఇన్ఫినిట్ అంటే టూ ప్లస్ వెర్బ్ వన్ అని కాదండి టూ ప్లస్ వెర్బ్ వన్ తర్వాత ఇంకోటి బేర్ ఇన్ఫినిట్ అని చెప్పి చెప్పాను కదా రెండు చెప్పాను కదా ఇక్కడ మనకి అసలు ఇన్ఫినిట్ అనేది ఆ యొక్క నెంబర్ని బట్టి కానీ పర్సన్ బట్టి కానీ చేంజ్ అవ్వదండి చేంజ్ అవ్వదు అక్కడ ఎలా ఉంటుంది చేంజ్ అవ్వకుండా అంటే చూడండి ఇక్కడ ఐ వాంట్ టు ఐ వాంట్ టు గో హోమ్ ఓకే ఆ తర్వాత ఇంకా మనం చెప్పండి దే వాంటెడ్ టు గో హోమ్ దే వాంటెడ్ టు గో హోమ్ ఆ తర్వాత హీ వాంట్స్ టు గో హోమ్ వీ వాంట్ టు గో హోమ్ తర్వాత వీ షల్ వాంట్ టు గో హోమ్ చూడండి ఇక్కడ ఇన్ఫినిట్ అంటే టూ ప్లస్ వెర్బ్ వన్ కదా చెప్పింది నేను ఇదిగోండి ఇది టూ ప్లస్ వెర్బ్ వన్ అంటే ఇంపార్టెంట్ అన్నమాట ఇది మీకు ఇన్ఫినిట్ ఇది మీకు పర్సన్ బట్టి కానీ నెంబర్ బట్టి కానీ టెన్షన్ బట్టి కానీ చేంజ్ అయిందా ఇది చేంజ్ అవ్వదు కదా ఐ ఉన్నప్పుడు టూ గోనే దే ఉన్నప్పుడు టూ గోనే చూడండి ఐ ఉన్నప్పుడు టూ గోనే దే ఉన్నప్పుడు టూ గోనే హీ ఉన్నప్పుడు టూ గోనే వచ్చింది అలాగే వీ ఉన్నప్పుడు టూ గోనే వచ్చింది ఇక్కడ కూడా వీ ఉన్నప్పుడు మనకి టూ గోనే వచ్చింది టెన్సెస్ అంటే ఇక్కడ షల్ వాంట్ అన్నాడు మారిందా మారలేదు కదండి ఇక్కడ వాంట్స్ అన్నాడు మారిందా మారలేదు వాంటెడ్ అన్నాడు మారిందా ఇది చేంజ్ అవ్వలేదు కదా కనుక ఇది నెంబర్ని బట్టి పర్సన్ బట్టి మాకు ఇది చేంజ్ అవ్వదు ఇక్కడ చేంజ్ అయినట్టుగా ఫైనైట్ వెర్బ్ చేంజ్ అయినట్టుగా ఇందులో ఉన్న వెర్బ్ చేంజ్ అవ్వదు కనుక దిట్ ఈస్ కాల్డ్ నాన్ ఫైనైట్ వెర్బ్ నాన్ ఫైనైట్ వెర్బ్లో ఏంటంటే ఇది నాన్ ఫైనైట్ వెర్బ్లో ఏ పార్ట్ ఇది ఇన్ఫినిట్ ఇది నాన్ ఫైనైట్ వెర్బ్లో ఇన్ఫినిట్ అన్నమాట ఇది నాన్ ఫైనైట్ వెర్బ్ కింద నాన్ ఫైనైట్ వెర్బ్లో ఇన్ఫినిట్ కింద వస్తుంది అన్నమాట ఇదిగోండి నాన్ ఫైనైట్ వెర్బ్ దానిలో ఒక పార్ట్ అన్నమాట ఇన్ఫినిట్ కింద టూ ప్లస్ వెర్బ్లో వస్తుంది కనుక ఇదే విధంగానే చేంజ్ అవ్వదు ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ అన్నమాట ఏంటి ఇక్కడ వాంట్ ఒకటి వాంటెడ్ ఒకటి ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ అన్నమాట ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ అని చెబుతాం ఇక్కడ ఈ షల్ వాంట్లోనండి ఇక్కడ షల్ ఒకటి వాంట్ ఒకటి విరదీయకూడదు చాలామంది ఏంటంటే షల్ విరదీసి అలా చెప్తూ ఉంటారు షల్ విరదీసి వాంట్ని విరిగి చెప్తుంటారు ఆ విధంగా చెప్పకూడదు అన్నమాట ఎందుకంటే ఇక్కడ అంటే వీ షల్ టు గో అవ్వదు కదా ఇది ఉంటేనే కదా అయ్యేది కనుక వెర్బ్ అంటే ఏంటంటే షల్ వంట అని చెప్పుకోవాలన్నమాట కనుక ఇవన్నీ కూడా ఫైనైట్ వెర్బ్స్ ఇక్కడ టూ ప్లస్ వెర్బ్ అని వచ్చినవి కూడా నాన్ ఫైనైట్ వెర్బ్స్ ఈ పర్సన్ బట్టి ఇక్కడ నెంబర్ని బట్టి టెన్షన్ని బట్టి చేంజ్ కావు అందువల్ల నాన్ ఫైనైట్ వెర్బ్స్ ఓకే ఓకే ప్లీజ్ ఇట్ ద క్లియర్ టు ఇప్పుడు మనం ఈ యొక్క ఇన్ఫినిటివ్లో టూ ప్లస్ వెర్బంలో యూజెస్ చూద్దాం అది ఎప్పుడు మనం ఉపయోగిస్తాం అనేది యూజెస్ చూద్దాం అంటే యూజెస్ ఆఫ్ ద టూ ప్లస్ వెర్బ్ వన్ ఎప్పుడు ఏ సందర్భంలో వాడతాము అసలు ఏ విధంగా వాటిని ఉపయోగిస్తాం అనేది చూసే దాని మీద ఒక క్లియర్గా క్లారిటీ వస్తుంది మన ఇన్ఫినిటివ్ అంటే జనరల్గా ఏంటంటే యూజెస్ ఆఫ్ ద ఇన్ఫినిటివ్ అండి ఇక్కడ నెంబర్ వన్ యాజ్ ద సబ్జెక్ట్ ఆఫ్ ద వెర్బ్ ఒక వెర్బ్కి సబ్జెక్ట్గా వాడతాం ఏ విధంగా సబ్జెక్ట్ అంటే ఫస్ట్ అంటే సబ్జెక్ట్గా అంటే చూడండి ఇక్కడ మనం వాడేది టు సాల్వ్ ద సమ్ ఈజ్ నాట్ ఈజీ
to solve the sum is not easy. ఈ సెంటెన్స్ చూడండి, ఇదన్నమాట. ఇది మనం సబ్జెక్ట్ కింద వాడాం అన్నమాట. అదేవిధంగా to err is human. ఓకే, ఇక్కడ మనం త్రీ ఎగ్జాంపుల్ చూద్దామండి. టు ఎర్ ఈజ్ ఉమన్, టు ఫర్గివ్ ఈజ్ డివైన్, టు ఫర్గివ్ ఈజ్ డివైన్. చూడండి, ఇక్కడ మనం సబ్జెక్ట్గా వాడబడింది కదా. అదేవిధంగా ఆబ్జెక్ట్ ఆఫ్ ద వెర్బ్, సబ్జెక్ట్ అయిపోయింది కదండి, ఆబ్జెక్ట్ ఆఫ్ ద వెర్బ్ ఆబ్జెక్ట్గా వాడతాం. ఏ విధంగా ఆబ్జెక్ట్గా వాడతామో చూడండి. ఆబ్జెక్ట్ ఆఫ్ ద వెర్బ్ సబ్జెక్ట్గా వాడడం చూసాము, తర్వాత ఆబ్జెక్ట్గా చూద్దాం. ఐ వాంట్ టు గో నౌ. ఇది మనకి ఈ యొక్క వెర్బ్కి ఆబ్జెక్ట్గా వాడబడింది. తర్వాత హీ లైక్స్ టు ప్లే క్రికెట్. ఇదిగోండి, ఈ లైక్స్లో లైక్ అనేది వెర్బ్, దీనికి ఆబ్జెక్ట్గా వాడబడింది. అదేవిధంగా థర్డ్ సెంటెన్స్, ఐ నీడ్ టు ఈట్ సంథింగ్. ఈ రకంగా మీకు ఇక్కడ మనకి టూ ప్లస్ వెర్బ్ అనేది సబ్జెక్ట్గా చూసాము, ఇక్కడ మనం సెకండ్ వన్ లేదంటే ఆబ్జెక్ట్గా చూసాము. ఆ తర్వాత థర్డ్ వన్కి వచ్చేప్పటికి యాజ్ ద ఆబ్జెక్ట్ ఆఫ్ యువర్ ప్రపోజిషన్ చూద్దాంమాట. యాజ్ ద ఆబ్జెక్ట్ ఆఫ్ యువర్ ప్రపోజిషన్ థర్డ్ వన్ యాజ్ ద ఆబ్జెక్ట్ ఆఫ్ ఏ ప్రపోజిషన్, ప్రపోజిషన్గా ఏ విధంగా ఉంటుంది, ప్రపోజిషన్గా ఏ విధంగా ఉంటుందో చూడండి. ఇది ద రెయిన్ ఈజ్ అబౌట్ టు స్టార్ట్. ద రెయిన్ ఈజ్ అబౌట్ టు స్టార్ట్. ఇక్కడ చూడండి, ఇది కూడా అబౌట్ అనేది మనకు ప్రపోజిషన్ కదా, అబౌట్ అనేది ప్రపోజిషన్ ఆ విధంగా వాడబడింది. ఆ తర్వాత he had no choice but to obey. అంత థర్డ్ వన్ అక్కడ the speech is about to begin. ఓకే, ఓవర్. తర్వాత ఆబ్జెక్ట్ ఆఫ్ ఏ ప్రపోజిషన్ చూసాం థర్డ్ వన్. తర్వాత ఫోర్త్ వన్ కింద ద కాంప్లిమెంట్ ఆఫ్ ఏ వెర్బ్. ఈ కాంప్లిమెంట్గా ఏ విధంగా పనిచేస్తుంది, కాంప్లిమెంట్ అంటే అది స్ట్రెస్సింగ్ అది ఉంటేనే కానీ అక్కడ యాక్షన్ అంటే ఆ సెంటెన్స్ అది మీనింగ్ఫుల్గా కాంప్లిమెంట్ కాదనమాట. అది ఎలా ఉంటుందో చూడండి. My habit is to sleep in the office. దట్ ఈస్ ద కాంప్లిమెంట్ ఆఫ్ ద వెర్బ్ అనమాట. మై హ్యాబిట్ ఈజ్ టు స్లీప్. చూడండి, మై హ్యాబిట్ ఈజ్, సో వాట్ ఈజ్ యువర్ హ్యాబిట్ టు స్లీప్, సో దట్ ద కాంప్లిమెంట్. వాట్ ఈజ్ యువర్ హ్యాబిట్ మీన్స్ టు స్లీప్. అది అదేవిధంగా హిజ్ డ్యూటీ ఈజ్ టు లెరన్ హిజ్ లెసన్స్. సో వాట్ ఈజ్ హిజ్ డ్యూటీ టు లెరన్, సో వాట్ ఈజ్ లెరన్ హిజ్ లెసన్స్. ఇదన్నమాట. ఇక్కడ చూడండి, ఇలాగో ఇలా యొక్క బేస్ వెర్బ్కి అంటే బీ ఫామ్ యొక్క వెర్బ్కి ఆ తర్వాత వస్తాయన్నమాట. అవి అదేంటో అది చెప్పటం అన్నమాట. మై హ్యాబిట్ ఈజ్ వాట్ టు స్లీప్, అలాగే హిజ్ డ్యూటీ వాట్ టు లెరన్. ఆ విధంగా ఆ తర్వాత ఇన్ఫెంట్ ఈజ్ యూజ్డ్ యాజ్ అన్ అడ్జెక్టివ్గా వాడతాం అన్నమాట. యాజ్ అన్ అడ్జెక్టివ్ ఇన్ఫెంట్ని అడ్జెక్టివ్గా వాడతాం. అంటే ఏ విధంగా అడ్జెక్టివ్గా వాడతామంటే ద స్టూడెంట్స్ ఆర్
యాంగ్షియస్. చూడండి ఇక్కడ ద స్టూడెంట్ ఆర్ యాంగ్షియస్ టు నో ద మార్క్స్, టు నో ద, టు నో ద మార్క్స్. ఇక్కడ యాంగ్షియస్ అనేది ఎడ్జెక్టివ్ అనేది దీన్ని ఇది మోడిఫై చేస్తుంది అన్నమాట. గర్భం చేయొచ్చు, నౌన్ చేయొచ్చు, ఇక్కడ అడ్జెక్టివ్ చేయొచ్చు కదా. అంటే జారీ గర్భం ఒకటి, తర్వాత ఓకే యాంగ్షియస్ టు నో ద మార్క్స్. ఇక్కడ మీకు ఈ యొక్క అడ్జెక్టివ్ని క్వాలిఫై చేస్తుంది ఆ రకంగా. ఆ తర్వాత హీఈస్ ద రైట్ మ్యాన్, హీఈస్ ద, హీఈస్ ద, హీఈస్ ద రైట్ మ్యాన్, హీఈస్ ద రైట్ మ్యాన్ టు మ్యారీ హర్, టు మ్యారీ హర్. ఎందుకంటే ఇక్కడ నౌన్ ఇది, నౌన్ని మోడిఫై చేస్తుంది. హీఈస్ ద రైట్ మ్యాన్ టు మ్యారీ, టు మ్యారీ. ఈ విధంగా ఇక్కడ మీకు ఇది మీకు ఎడ్జెక్టివ్గా పనిచేస్తుంది అన్నమాట. ఎడ్జెక్టివ్గా కూడా పనిచేస్తుంది. ఆ తర్వాత యాడ్వెర్బ్, యాడ్వెర్బ్ ఎలా పనిచేస్తుంది, ఇన్ఫినిటివ్ యూజ్డ్ అండ్ యాడ్వెర్బ్. యాడ్వెర్బ్ వచ్చండి ఇది హీ లివ్ ఇట్ టు సర్వ్ ద పూర్ యాజ్ యాన్ యాడ్వెర్బ్. యాడ్వెర్బ్కి ఎలా ఉన్నాయి, హీ లివ్ ఇట్ టు, హీ లివ్డ్ టు సర్వ్ ద, హీ లివ్ ఇట్ టు సర్వ్ ద పూర్, హీ లివ్డ్. చూడండి ఇక్కడ మీరు ఇక్కడ ఇక్కడ మీకు వెర్బ్ని మోడిఫై చేసింది కదా, కనుక యాడ్వెర్బ్ అన్నమాట. హీ లివ్డ్ టు సర్వ్ ద పూర్. అదేవిధంగా షీ క్రైడ్ టు గెట్